హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఫ్రెండ్స్, ఈరోజు మన వీడియోలో గణపతి ఎంటర్ప్రైజెస్ వాళ్ళ దగ్గర ఉన్న ఫ్యాక్టరీ అవుట్లెట్ సేల్ చేస్తున్న ఫర్నిచర్స్, హోమ్ అప్లయన్సెస్, హౌస్ హోల్డ్ ఎలక్ట్రానిక్స్, గార్మెంట్స్ ఎవ్రీథింగ్ అయితే మీకు ఈ వీడియోలో చూపిస్తున్నానండి. సో ఈ షాప్ అడ్రస్ వచ్చేసి బెంగళూరు శాస్త్రీనగర్లో 3rd మెయిన్ 14th క్రాస్ అండి. ఒకసారి అడ్రస్ డిస్క్రిప్షన్లో ఉంటుంది, చెక్ చేసుకోండి. ఏదన్నా మీకు ఫర్దర్గా అడ్రస్ విషయంలో డౌట్ కనిపిస్తే స్క్రీన్ మీద కాంటాక్ట్ నెంబర్ ఇస్తాను, మీరు కాల్ కానీ వాట్సాప్ కానీ చేయండి, మీకు క్లియర్ కట్గా అడ్రస్ అనేది చెప్తారు. సో ఈజీగా మీరు ఇక్కడికి వెళ్ళిపోవచ్చు అనమాట. సో ఫ్రెండ్స్, వీళ్ళ దగ్గర వచ్చేసి ఏంటంటే మనకి ఆన్లైన్ ప్రైజెస్ మీద 50% నుంచి అప్ టు 80% అనేది మనకి డిస్కౌంట్లో అవైలబుల్గా ఉన్నాయన్నమాట. సో ఫర్నిచర్లోనే మనకి చాలా వెరైటీస్ ఉన్నాయండి, మీరు వీడియో చూడొచ్చు. అండ్ హోమ్ అప్లయన్సెస్, హౌస్ హోల్డ్ ఎలక్ట్రానిక్స్ సంబంధించినవి, గార్మెంట్స్, కిచెన్ సంబంధించినవి, టీవీస్, ఫ్రిడ్జెస్, రిఫ్రిజిరేటర్స్, ఆఫీస్ చైర్స్ అండ్ సౌండ్ బాక్సెస్ అండ్ వాటర్ గీజరు, చిమ్నీ అని చెప్పేసి ఇలా చాలా వెరైటీస్ అయితే వీళ్ళ దగ్గర మనకి డిస్కౌంట్లో అవైలబుల్గా ఉన్నాయి అనమాట. సో ఏమేమి ఉన్నాయి ఏంటి అని చెప్పేసి ఒకసారి చూసేద్దాం ఫ్రెండ్స్. ఆన్లైన్ అయితే లేదండి, మీరు డైరెక్ట్గా వెళ్ళే తీసుకోవాల్సి ఉంటుంది. సో ఒకసారి చూసేద్దాం ఫ్రెండ్స్ ఏమేమి ఉన్నాయి ఏంటి అని చెప్పేసి. అలాగే మన ఛానల్ కూడా సబ్స్క్రైబ్ చేసుకోండి. అండ్ ఫ్రెండ్స్, ఈ వీడియోని కూడా లైక్ కొట్టి షేర్ చేయండి. మీకు ఫస్ట్ వచ్చేసి నేను డైనింగ్ టేబుల్తో అయితే స్టార్ట్ చేస్తున్నాను సార్, చెప్పండి మ్యామ్. ఇదన్నీ అర్బన్ లెటర్స్ ది ఇట్స్ నంబర్ 1 కంపెనీ. మన దగ్గర అన్ని బ్రాండెడ్ ఫర్నిచర్స్ ఉంటాయి. డైనింగ్ టేబుల్స్, సోఫాస్, కాఫీ టేబుల్స్, ఇంకా చెస్ట్ ఆఫ్ డ్రావర్స్ అన్ని ఐటమ్స్ ఉంటాయి. మేము ఇచ్చేది హోల్సేల్ ప్రైస్. మీకు నెవర్ గెట్స్, మీకు ఎవరు నా ప్రైస్ లో ఇచ్చే కాదు. నా దగ్గర అన్ని ఐటమ్స్ దొరుకుతాయి, అన్ని బ్రాండెడ్ ఉంటాయి, నాన్ బ్రాండెడ్ ఉండదు. అన్ని బ్రాండెడ్ వేరే మీ దగ్గర ఉంటుంది. అప్ టు 50 నుంచి 70% వరకు డిస్కౌంట్ లో మామూలుగా ఉంటాయి. 50 to 70% ఇంకా స్టార్ట్ అవుతుంది. నా ప్రైస్ షోరూమ్ కి మీరు తక్కువ ఉంటాయి, ఆన్లైన్ నాకు తక్కువ ఉంటాయి. నా ప్రైస్ ఎవరు ఇచ్చే సాధ్యమే లేదు, అట్లాంటి ప్రైస్ లో ఇస్తాను నేను. ఒకటి ఈ డైనింగ్ టేబుల్ ఎంత? 6 seater డైనింగ్ టేబుల్ సెట్ విత్ అలాంగ్ విత్ లెదర్ చైర్స్ సమితి వస్తాయి. దీనికి మొత్తం ఇది లెదర్ చైర్స్ వస్తుంది, ఇది వుడ్ వస్తుంది, మిడిల్ లో గ్లాస్. ఓకేనా? ఇది వచ్చి మీకు వచ్చి ఎక్స్పెండబుల్ కూడా చేసుకోవచ్చు. 6 seater డైనింగ్ టేబుల్ ని 8 seater గానీ చేసుకోవచ్చు. ఎలాగా చూడండి, ఒక నిమిషం. ఓకే, అంటే 6 seaters అన్నమాట. కావాలంటే మనం ఎక్స్పాండ్ చేసుకోవచ్చు. దీన్ని ఎలా సెట్ చేస్తారు? ఇది ఓకే, ఇక్కడ వుడ్ ఇచ్చేసారా? సూపర్ అండి. ఎక్స్ట్రా కావాలంటే కూడా మనం ఎక్స్పాండబుల్ కూడా చేయించుకోవచ్చు. ఇది ఏం బ్రాండ్ వస్తుందండి? ఓకే, చూడండి ఇలా ఎక్స్పాండ్ చేసుకొని సెట్ చేసేసుకోవచ్చు అనమాట. సో టోటల్ గా మనకి సామాన్లు ఎక్కువ అవుతుంది, జనాలు ఎక్కువ అయితేనో మీరు ఇలా ఎక్స్పాండ్ చేసుకోవచ్చు అనమాట. ఎంత ప్రైస్ ఇది నేను చెప్తాను, మీది ఇది అయిన తర్వాత నేను. ఓకే, దిస్ ఇస్ 8 seater డైనింగ్ టేబుల్ లో చేసుకోవచ్చు. 6 to 8 ఎక్స్పెండబుల్. ఓకే, దిస్ ఇస్ ఫ్రమ్ అర్బన్ లెదర్. ఇది లెదర్ చైర్స్ వచ్చి 6 chairs వస్తాయి. 6 chairs. ఓకే, ఇప్పుడు 3 అక్కడ 3 ఉన్నాయి కదా. ఈ చైర్స్ చూసారా? ఆ చైర్ ఒక టేబుల్. ఓకేనా? దిస్ ఇస్ MRP is 86,095 rupees. అవును. ఓకే, ఆన్లైన్ ప్రైస్ 67,756. ఓకేనా? నేను ఎంతకి ఇస్తానని చెప్తా. 67,756. ఓకే, ఇది చూడండి, వాల్నట్ కలర్, 6 to 8 seater ఎక్స్పెండబుల్, 8 seater డైనింగ్ టేబుల్ సెట్. ఓకేనా? డార్క్ వాల్నట్ కలర్, దిస్ ఇస్ ద వే. ఇది ఓకేనా? అండ్ బేజ్ కలర్, సెలెక్టెడ్ కలర్ ఇస్ బేజ్ కలర్. ఓకే, ఇది చేసి బేజ్ కలర్. ఓకే, MRP is 86,095 rupees is MRP. దాంట్లో వాళ్ళు 21% డిస్కౌంట్ ఇచ్చినారు. 2 days కరెంట్ డేట్. 67,756 దే ఆర్ సెల్లింగ్. ఐ ఆమ్ సెల్లింగ్ ఓన్లీ ఫర్ 37,000. ఆల్మోస్ట్ మీకు 86,000 రూపీస్ MRP ఎంత అయిపోయింది మ్యామ్ డిస్కౌంట్? సో చాలా తక్కువ ప్రైస్ కి మనకి డిస్కౌంట్ ఇచ్చేసారు అనమాట వీళ్ళు. సో 37,000 అంటే పర్లేదండి, రీజనబుల్ గానే ఇస్తూ ఉన్నారు అనమాట. ఓకే, చెల్సియా సోఫా 3 seater అర్బన్ లెదర్ ది చెల్సియా సోఫా అనేసి. దిస్ ఇస్ నంబర్ 1 అర్బన్ లెదర్ ఫాస్టెస్ట్ మూవింగ్ సోఫా. ఓకే, దిస్ అడ్జస్టబుల్. ఇది అడ్జస్టబుల్ చేసుకోవచ్చు. దిస్ ఇస్ ఆల్ అడ్జస్టబుల్. ఓకే, ఇట్లా అడ్జస్ట్ చేసుకోవచ్చు, ఇంకెంత కావాలో అట్లా అడ్జస్ట్ చేసుకోవచ్చు. సేమ్ ఇవి కూడా అంతే. సేమ్. సో సీట్ కమ్ సోఫా లాగా వస్తుంది అన్నమాట ఇది, విత్ లాంచ్ సಮೇತ. This I will tell you the price. Okay. MRP is 96,499 is MRP. Okay. And the online price they are selling for 72,374. 25% వాళ్ళు డిస్కౌంట్ ఇచ్చినారు. ఓకే, నేను ఎంతకి మీకు ఇస్తాను? 38,000 రూపీస్ నేను సెల్ చేస్తాను. 38 ఓన్లీ 38,000 అంటే ఆల్మోస్ట్ 70 అండ్ డిస్కౌంట్ వచ్చేస్తుందండి. మీకు 96,499 is MRP. ఓకే,
సేమ్ సార్. ఇది ఎక్కడైనా డ్యామేజెస్ నేను చెప్పాను మ్యామ్, వీ సెల్ యాజ్ ఏ ఫ్యాక్టరీ సెకండ్స్. ఫ్యాక్టరీ సెకండ్స్ అనేసి ఇస్తాము. దీంట్లో ఏం మైనర్ స్క్రాచెస్ అనేసి ఉంది అని చెప్పేసి ఇస్తాము. బట్ దీంట్లో ఏమి ఉండదు. ఉండొచ్చు, ఉండకపోవచ్చు, ఉండకుండా ఉండొచ్చు. యూ కెన్ కమ్ హియర్, మీరు వచ్చి చూసుకొని ನೀವು ಏನೇನ್ ಬೇಕಂದ್ರೆ ಬನ್ನಿ, ಸ್ಟೋರ್ ಬನ್ನಿ, ವಿಸಿಟ್ ಮಾಡಿ ನಿಮ್ಗೆ ಯಾವ್ದು ಬೇಕಾಗಿತ್ತು ಸೆಲೆಕ್ಷನ್ ಮಾಡಿ ತಗೊಂಡೋಗ್ಬೋದು. ఓకే, వచ్చి సెలెక్ట్ చేసుకోండి, చూసుకోండి. మాక్సిమం ఉండవు, ఉండే ఛాన్స్ కూడా ఉంటాయని చెప్తారు వీళ్ళైతే. ఓకే, ప్రైజెస్ అన్ని కూడా మీకు రీజనబుల్ ప్రైజెస్ అండి. నెక్స్ట్ ఇంకొక ఐటమ్ చూద్దాం. 3-seater recliner. This is motorized recliner. Okay. Urban ladder motorized recliner. Okay. And see. Oh my god. Okay, ఇలా వస్తుంది అనమాట. మొత్తం 3 సీట్స్ అలాగే వస్తాయి సార్? 2 seats, ఈ కార్నర్ ఆ కార్నర్ వస్తుంది. ఓకే, ఈ కార్నర్ ఒకటి, ఆ కార్నర్ ఒకటి, మిడిల్ది రాదనమాట. సో ఇలా అడ్జస్టబుల్ చేసేసుకోవచ్చు అనమాట సోఫాని. దీనిలో కలర్స్ ఉంటాయి సార్? సింగిలే ఉంటాయి మీద? సింగిలే ఉంటుంది అనమాట. మ్యాక్సిమం ఇది స్టాక్ ఉన్నంత వరకేనండి, మళ్ళీ స్టాక్ అయిపోయినాక కొత్తవి వస్తూనే ఉంటాయి. సో వీడియో పెట్టంగానే మీరు డైరెక్ట్గా విజిట్ చేసేయండి. శాస్త్రీనగర్లో ఉంది షాప్ అయితే మనకి. అన్నీ కూడా ఫ్యాక్టరీ అవుట్లెట్ కలెక్షన్స్ అనమాట. దీని ప్రైస్ ఎవ్రీథింగ్ ఇప్పుడు మీకు చూపించేస్తాను నేను. 3-seater recliner. MRP is 1,14,499 is MRP. 97,324 is the online price. Okay. But how much we are selling? ನಾನು ಎಷ್ಟಕ್ಕೆ ಕೊಡ್ತಾ ಇದ್ದೀನಿ? Only for 50,000 rupees. See, this is a 3-seater motorized recliner and cream color, same piece. Okay. Same piece. 1,14,499 is MRP. We are on the online price is 97,324, but we are selling only for 50,000 rupees. ఓకే, ఆల్మోస్ట్ 60-65% డిస్కౌంట్ అనేది వస్తుంది అనమాట మీకు ఇక్కడ. ఓకే, నెక్స్ట్ ఐటమ్. This is also same concept. This is also same concept, single seater recliner. సింగిల్. ఇది లెదరా అండి? This is leather. ఓకే. And that's also leather. లెదర్లో ఇది ఒక రేట్. ఇది మోటరైజ్డ్ రిక్లైనర్, అది కూడా మోటరైజ్డ్ రిక్లైనర్. ఓకే. This is 20,000 rupees each pieces. 20,000. 20,000, that is 20,000. ఓకే, 20,000. ఆన్లైన్ ప్రైజెస్ కూడా కంపేర్ చేసుకోండి మీరు, మంచి ప్రైస్గా ఇస్తూ ఉన్నారు. నెక్స్ట్ ఇది. And see, this is a rocking chair. Rocking ఇట్లా ట్విస్ట్ అవుతుంది, అన్ని అవుతుంది మీకు ప్రొటెక్టబుల్. ఇది rocking chair. This is also urban ladder. ఇది అడ్జస్టబుల్ వస్తుందండి, నార్మల్? This is also recliner. సేమ్ దాని టైప్, ఆ సోఫా లాగానే. ఓకే. ఓకే, ఇది ఆటోమేటిక్గా మనం ఇక్కడ బటన్ ఉంటుంది, అది ప్రెస్ చేసేసుకుంటే ఇలా వస్తుంది అనమాట. దీని ప్రైస్ ఎంత పడుతుందండి? This is 17,000. ఓన్లీ 17,000 ఓన్లీ. 17,000. ఓకే అండి, మీరు డైరెక్ట్గా విజిట్ చేసేసి మీరు చెక్ చేసుకోవచ్చు. వచ్చి క్వాలిటీలో మాత్రం అమేజింగ్ ఉంటాయి. అవును, చూస్తాను తెలుస్తుంది క్వాలిటీ. ఉండదు మీకు. నెంబర్ 1 ఉంది క్వాలిటీ మటుకి. ఇట్లా ఉంటాయి. ఫిట్ చేసుకోవాలా ఇట్లా, దీని సెట్స్ అన్ని దీంట్లో ఉంటాయి, ఫిట్ చేసుకోవచ్చు. ఓకే, ఫిట్ చేసేసుకోవచ్చు. ఇట్లా అని జస్ట్ ఆఫ్ 3 లైన్స్ ఉంటాయి. దిస్ ఈస్ ఫ్రమ్ జోధ్పూర్, హర్బన్ లెటర్ ఫ్రమ్ జోధ్పూర్. ఎంత ప్రైస్ ఇది? నేను చెప్తాను మ్యామ్. అండ్ సీ దిస్ ఆల్సో హర్బన్ మోస్ట్ టాప్ మూవింగ్ సెల్లింగ్ ఐటమ్స్. జస్ట్ ఆఫ్ డిఫరెంట్గా ఉంటాయి. ఓకే, ఇట్లా డిజైన్స్. అండ్ సీ దిస్ ఆల్సో. వావ్. And see, this is Bolletro. This is also chest of drawers. సూపర్ ఉంది అసలు. కొత్త పీసెస్ అండి, డ్యామేజెస్ ఏం ఎక్కడ ఉండనిపించట్లేదు అసలు. ఉందో లేదా మ్యామ్, బట్ వి విల్ చెక్ ఇస్ దే. ఓకే, చూసుకొని తీసుకోవచ్చు. ఎవరైనా వస్తేనో తీసుకోకుండా పోకుండా ఉండే సాధ్యమే లేదండి. బాగుంది. కాఫీ టేబుల్. This is coffee table, glass coffee table, urban ladder, glass coffee table. Okay. And see, this is also chest of drawers. దీనికి కూడా లోపల ఉన్నాయి కదా అవి? అవునండి, లోపల ఉంటాయి. కింద ఉన్నాయి. ఫుల్ కిట్స్ అన్ని దీంట్లో ఉంటాయి. అట్లా తీసేసుకునేటప్పుడు ఇవన్నీ ఫిట్టింగ్ చేసేసుకోవచ్చు అనమాట. బెడ్. ఇది సోఫా కమ్ బెడ్ ఉంటాయి. ఈ సోఫా కమ్ బెడ్ కూడా చేసుకోవచ్చు. ఇది ఆల్ ఫిట్టింగ్ చేయాలా? అయితే తర్వాత మీకు ఓకే, ఫుల్ బెడ్ లాగా కన్వర్ట్ చేసేసుకోవచ్చు. ఇట్లా బెడ్ లాగా అయిపోతుంది. ఫుల్ బెడ్ లాగా వచ్చేస్తుంది మీకు. ఓకే, ప్రైజెస్ సార్, ఇవి ప్రైజ్ చెప్తారా? ఏది మ్యామ్? ఓకే అండి, మీరు ఒకసారి మెసేజ్ చేయండి, ప్రైజెస్ చెప్తారు మీకు.
దిస్ ఇస్ సోఫా కమ్ బెడ్. ఓకే, ఇది వచ్చి షోరూమ్ ప్రైస్ వచ్చి మీకు ఎంఆర్పి వచ్చి 55 ఏమో ఉంది. వి ఆర్ సెల్లింగ్ ఓన్లీ ఫర్ 25,000. ఓకే, ఓన్లీ 25,000. ఓన్లీ 25,000 సోఫా కమ్ బెడ్. ఓకే, ఇది కూడా సింగిల్ కలరే కదా, కలర్స్ ఆప్షన్ లేదు. సింగిల్ కలర్స్ వచ్చేది, వీళ్ళన్నీ చేసే సింగిల్ కలర్స్. ఓకే, ఇంకా స్టోరేజ్ ఉంటాయి. ఇందులో కూడా స్టోరేజా? అవును, చూడండి, దిస్ ఇస్ స్టోరేజ్. ఏమైనా పెట్టుకోవాలంటే స్టోరేజ్ కూడా పెట్టుకోవచ్చు. ఓకే, దానికి కూడా ఉంటుంది కదండి స్టోరేజ్ కూడా ఉంది మేడం. ఓకే అండి. అర్బన్ రైడర్ ఇది 3+2 సోఫా. ఇది 3 సీటర్ వస్తుంది, ఇది 2 సీటర్ వస్తుంది. ఓకే, ఓన్లీ 25,000 మీకు. సో మీరు అన్నీ కూడా ఆన్లైన్లో చెక్ చేసుకోండి. ప్రైజెస్ కూడా మీరు ఏం కన్ఫ్యూజన్ అవ్వాల్సిన అవసరం లేదు. మీరు ఇక్కడికి వచ్చినా కూడా మీకు ప్రైస్ కూడా చూపిస్తారు. జస్ట్ ఇది 25,000 రూపీస్ అనమాట. ఓకే, చైర్స్, ఆఫీస్ చైర్స్. ఓకే, దిస్ ఇస్ అడ్జస్టబుల్ ఆఫీస్ చైర్. అడ్జస్టబుల్ చేసుకోవచ్చు. ఇది కూడా హైట్ అడ్జస్ట్మెంట్, మళ్ళీ హ్యాండిల్స్ చేసుకోవచ్చు. ఓకే, ప్రైస్ దిస్ ఇస్ మీకు షోరూమ్ లో కొంటే 10,000 రూపీస్ పైన ఉంది. 10,000 రూపీస్ ఉంది అనుకోండి. వి ఆర్ సెల్లింగ్ ఫర్ 55,000 రూపీస్. ఓకే, సారీ 5,500 రూపీస్. 5,500 రూపీస్. ఇది మీకు షోరూమ్ లో 10,000 పైన ఉంది. ఓకే, వి ఆర్ సెల్లింగ్ ఫర్ 5,500 రూపీస్. సేమ్ దిస్ ఆల్సో 5,000 రూపీస్. దిస్ ఇస్ ఆల్సో సేమ్ అదే 5,500. ఇది కూడా ఇది అడ్జస్టబుల్ కాదు కదండి, ఇది నార్మల్. హైట్ అడ్జస్ట్ చేసుకోవచ్చు. బ్యాక్ ఇదన్నీ హెడ్ సమేత అన్ని వస్తాయి. ఓకే, ఇవి అడ్జస్ట్ చేసుకోవచ్చు అనమాట. నెక్స్ట్ వింగ్ చైర్స్ అంటారు. వింగ్ చైర్స్ హైట్ బ్యాక్ హైట్ వస్తాయి. దిస్ ఇస్ 10,000 రూపీస్ మేము అమ్మేది. షోరూమ్ లో అయితే మీకు కనీసం 20,000 ప్లస్ ఉంటుంది. 20,000 ప్లస్. వి ఆర్ సెల్లింగ్ ఫర్ 10,000 ఓన్లీ. This is swing chair. This is swing chair. And see, ఇవి ఎలా ఉంటాయి అన్ని. అర్బన్ లాడర్ ఇది. మీకు షోరూమ్ లో కొంటే 20,000 ఉంది. We are selling only for 10,000 rupees. ఓన్లీ 10,000. ఓన్లీ 10,000 rupees. ఓకే, ఇది కూడా సింగిల్ పీస్ ఉందండి. అవును మ్యామ్, సింగిల్ పీస్. అన్ని సింగిల్ పీస్ ఉన్నాయా? అంటే వీటిలో నీకు కావాలంటే వేరే వస్తూ ఉంటాయి కదా. ఓకే, డిజైన్ బాగుంది. అందుకనే 10,000 రూపీస్ అంటే పర్లేదండి. ఆన్లైన్ అయితే చాలా ఎక్కువ కాస్ట్లు ఉన్నాయి. సోఫా కమ్ బెడ్ ఇది. అర్బన్ లాడర్. ఓకే, మీకు ఇప్పుడు ఇది వద్దు, సోఫా నైట్ లో పనుకోవాలనుకోండి. ఓకే, బ్యాక్ సైడ్ మనకి మంచం కోళ్ళలాగా ఇచ్చేసారండి. బాగుంది కదా, ఇద్దరు పడుకోవచ్చు. ఓకే, ఇది సింగిల్ కలరే ఉంటుంది. డబుల్ కలర్స్ ఉంటాయి. ఓకే, బ్లూ కలర్ వస్తాయి. మీ దగ్గర ఉంది కదా బ్లూ కలర్ కూడా ఉంది. ఓకే అండి, ఇదంటే సోఫా లాగా పెట్టేసుకోవచ్చు. ప్రైస్ 16,500 మేము ఇస్తా ఉంది. 16,500 రూపీస్. ఓకే, సో ఇక్కడ డైనింగ్ టేబుల్ మనకి ఓపెన్ చేసి చూపిస్తున్నాం చూడండి. వైట్ కలర్ది 6 సీటరా? ఓకే, మిడిల్ ఇలా వస్తుందా? 8 సీటర్. చైర్స్ కూడా ఉంది. ఓకే, ఎంత పడుతుంది ఇది ప్రైస్? సో దాని చైర్ ఇదా? మొత్తం 6 సీట్స్ వస్తాయి అన్నమాట. 6 చైర్స్ వస్తాయి. ఓకే, అది ఎక్స్పెండబుల్ 8 సీటర్ వరకు ఎక్స్పాండ్ చేసుకోవచ్చు. 6 చైర్స్ 1 టేబుల్ వస్తాయి. ఓకే అండి. ఓకే, దిస్ ప్రైస్ నేను చెప్తాను. దిస్ ఇస్ మీరు చూసారు కదా వైట్ కలర్ డైనింగ్ టేబుల్ సెట్. ఓకే, ఇట్లా అలాగే చైర్స్ చూపించాను కదా, ఇట్లా వస్తాయి. అండ్ సి దిస్ ఇస్ 6 సీటర్ డైనింగ్ టేబుల్. ఇట్లా 6 to 8 ఇట్లా ఎక్స్పెండ్ అవుతుంది. ఓకే, చూడండి 1 2 3. ఓకే, దిస్ ప్రైస్ ఇస్ 87,495 యాక్చువల్ ప్రైస్ అయితే. ఎంఆర్పి అయితే వాళ్ళు డిస్కౌంట్ ఇచ్చింది 54,431 రూపీస్. ఓకే, మేము ఏ టైంలో మేము ఇచ్చేది దాన్ని 27,000 రూపీస్. జస్ట్ 27,000 రూపీస్. జస్ట్ 27,000 రూపీస్ అండి. చూసుకోండి, 87,000 ఎక్కడ, 27,000 ఎక్కడ ఉందో చూడండి ప్రైస్ అనేది. మీకు ఎట్లా ఐటమ్ ఉంది అని చూపిస్తాను. ప్రైస్ చూడండి, ప్యాకింగ్ కూడా మనకి ఇలాగే వస్తుంది. ఇప్పుడే మనకి తీసి చూపిస్తా ఉన్నారు. సీట్స్ కూడా ఇదిగోండి ఇలా ప్యాకింగ్ అయితే వచ్చేస్తుంది మనకి. ప్యాకింగ్ వచ్చేసి సో తొందరగా మీరు ఎవరైతే కావాలనుకుంటున్నారో డైరెక్ట్గా విజిట్ చేసేసేయండి. అవును, స్టాక్ మళ్ళీ వచ్చేమో లేదు అనమాట అనొద్దు, పెట్టంగానే వచ్చేసేయండి వీడియో. సో అప్పుడే అమ్మటనే బుక్ చేసుకోవచ్చు. ఓకే, దిస్ ఇస్ ద అసెంబ్లింగ్ ఎలా చేయాలని కూడా ఇక్కడ ఎవ్రీథింగ్ ఉంటుంది. ఓకే,
ఫుల్ దీంట్లో క్యాటలాగ్స్ అమ్మితే వస్తాయి. ఇప్పుడు ఇన్స్టాలేషన్కి ఏమైనా పంపిస్తారా సార్ మీరు? పంపిస్తాం మ్యామ్. ఎక్స్ట్రా చార్జెస్ 600 రూపీస్ పర్ ప్రోడక్ట్. ఓకే, ప్రతి ప్రోడక్ట్కి డైనింగ్ టేబుల్ సెట్ ఫిట్ చేయాలంటే 600 రూపీస్ 600 రూపీస్ తీసుకుంటారు. సో ఎక్స్ట్రా పేమెంట్ ఇస్తే మీకు అది ఎలా అసెంబుల్ చేయాలని కూడా వాళ్ళే పెడతారు. చేయము, మేము బండి బుక్ చేసి ఇస్తాము, లోడ్ చేసి ఇస్తాను, వాళ్ళ దిగించుకోవాలి. ఓకే, ఫోటో చార్జెస్ ఏముందో ఆడ పేమెంట్ చేసి తీసుకోవాలి. ఓకే, ఎక్స్ట్రా చార్జెస్ ఏవైతే ఉంటాయో ట్రాన్స్పోర్ట్ ఎవ్రీథింగ్ అనేది పెట్టుకోవాలి. ప్రోడక్ట్ మట్టుకే మీకు ఇక్కడ వీళ్ళు సేల్ చేస్తారు. రిమైనింగ్ మీరు తీసుకెళ్లేదానికి అండ్ అసెంబుల్ చేయడానికి, ఇన్స్టాలేషన్ చేయడానికి మీరు ఎక్స్ట్రా పే చేసుకుంటే వాళ్ళు ఏంటంటే ఆటో కానీ అది ట్రాన్స్పోర్ట్ కానీ పర్సన్ కానీ మీకు ప్రొవైడ్ చేస్తారు. ఇది కుర్లానో, ఇదని కుర్లా ఉంది. ఇదని 3+1+1 సోఫా సెట్స్. 3+1+1+. ఓకే, 3+1+1 అంటే 5 సీటర్స్. ఒక మొత్తం 5 సీటర్స్, 3 ఒకటి వస్తుంది, 1 ఒకటి వస్తుంది. సో దీనిలో ఇక్కడ చూసుకోండి కుర్లాన్ అనమాట. ఇవి బ్రాండ్ వచ్చేసి ఇది బ్లూ వచ్చేసింది, ఆరెంజ్. ఇది సింగిల్ అండి? లేదు మేము 3+1+1 ఓకే, అక్కడ పెట్టినారు కదా. ఇవి ఎంత ఉంటుంది కదండి ప్రైజెస్? 35 ఇంకా 70,000 దాకా ఉంది. 35,000 నుంచి 75,000 వరకు కూడా ప్రైస్ రేంజ్ ఇది. We are selling only for 18,000 rupees per set. ఓకే, ఇది 311 18,000 rupees. ఇది 18,000. ఒక్కొక్కటి ప్రైస్ డిఫరెంట్ ఉంటుంది. చక్కగా ఆన్లైన్ మీద చూడండి, మనకు తక్కువ ప్రైస్కే వస్తుంది. 6 సీటర్ది డైనింగ్ టేబుల్ సెట్. ఊడేనా? శేషం జైపూర్. ఓకే, ఈ టైప్ చూడండి, ఫుల్ హెవీ ఉంటాయి. ఇది దిస్ ఇస్ టేబుల్. చైర్స్ మొత్తం ఎన్ని? 6 చైర్స్. ఓకే, ఇలాంటిది. ఇదేం నా అడ్జస్టబుల్ ఏం కాదు, నార్మల్దే. శీషం వుడ్ అంటే రోజ్ వుడ్ అంటాం. ఓకే, రోజ్ వుడ్ అయితే ఎక్స్పెండబుల్ లేదు. ఏం లేదు, అది అర్బన్ నాటల్ మొత్తం వచ్చింది. ఓకే అండి. 6 సీటర్ 3/5 ఉంటాయి సైజు. ఇలాంటి చైర్ 6 చైర్స్ వస్తాయి. దిస్ ప్రైజెస్ మీకు ఎంఆర్పి చూసి 60,000 రూపీస్ దగ్గర ఉంది. 60,000 ఉంటుంది. మీరు అమ్మేది వచ్చి 25,000. ఓన్లీ 25,000 కి ఇస్తాను. స్టాక్స్ ఎప్పుడు వరకు. ఓకే, బార్ యూనిట్. ఓకే, the bottle set stands. ఓకే, డైరెక్ట్గా వస్తే అన్ని చెక్ చేసుకోవచ్చు. ఓకే, సైడ్ బై సైడ్ డోర్. ఓకే, రెఫ్రిజిరేటర్ చూడండి ఎలా ఉంది. సో 2 డోర్స్ వస్తుంది. ఎస్, సో సీల్డ్ ప్యాకెట్స్ ఉంటాయి. బాగుంది, చూసారా ఎట్లా ఉంది. ఓకే, దిస్ సైడ్ బై సైడ్. Okay, Samsung, and see this is Motorola. 4 doors. Multi door. ఓ సూపర్ కదా, బాగుంది ఇది. 4 doors. డ్యూయల్ టెక్స్టైలింగ్ వచ్చేసి లోపల. This 4 doors. ఓకే, కిందనే ఫ్రీజర్స్. కింద వచ్చే ఫ్రీజరా? 2 ఫ్రీజర్స్ అన్నది. ఫ్రీజర్ కన్వర్ట్ చేసుకోవచ్చు. ఓకే, ఓకే, మల్టీ డోర్ అంటారు. ఓకే, దిస్ ఇస్ ఎంఆర్పి ఇస్ 97,499. ఆన్లైన్ ప్రైస్ ఇస్ 74,499. వీఆర్ సెల్లింగ్ ఫర్ 55,000. వాటర్ డిస్పెన్సర్ ఉంటాయి. వాటర్ వస్తుంది ఇందులోంచి. అవును మ్యామ్. ఓ, అండ్ సీ దిస్ ఇస్ సామ్సంగ్. దిస్ ఇస్ సామ్సంగ్ 3 doors. ఇది 3 doors. ఓకే, see ma'am. ఇది కూడా అంతే, రిఫ్రిజిరేటర్గా కన్వర్ట్ చేసుకోవచ్చు. చూడండి. ఓకే, లేటెస్ట్. అవును, బాగుంది. అది ఆల్రెడీ చూసిందే, బట్ ఇదొకటి కొత్తగా ఉంది. మార్క్యూ. ఇది 2 doors. ఓకే, ఆల్మోస్ట్ ఆన్లైన్లో దొరికే ప్రైజెస్ కూడా వీళ్ళు ఏంటంటే చాలా వరకు డిస్కౌంట్, సగానికి సగం రేట్ మనకి డిస్కౌంట్ చేసి ఇస్తున్నారు. నెక్స్ట్ గ్లాసా? ఓకే, పక్కన ఉంది, అంత బాగా కనిపించలేదు మీకు. చూడండి, బ్లాక్ కదండి అది. బ్లాక్ కలర్లో మనకి గ్లాస్ టాప్ వచ్చింది. డిజైనింగ్ అదిరిపోయిందండి, బాగుంది కదా. ఆన్లైన్ ప్రైస్ మీద మనకి చక్కగా తక్కువ ప్రైస్కే వస్తుంది కాబట్టి చక్కగా షాపింగ్ చేసుకోవచ్చు. చాలా పెద్దది వచ్చిందండి. ఓ, ఇవేమో డిష్ వాషర్స్.
చూడండి ఫ్యాబర్ ది 8 ప్లేట్స్ ఇది స్మాల్ ది 9000 రూపీస్ ఇది ఫ్యాబర్ అయితే కానీ వోల్టాస్ ప్లేట్ అయితే అంతే ప్రైస్ ఓన్లీ 9000 ఓకే ఓకే పైన ఇంకొన్నాయి పైన చూద్దాం వాషింగ్ మిషన్స్ టాప్ డోర్ ఇది టాప్ డోర్ వాషింగ్ మిషన్ ఓకే గోద్రేజ్ 10 kg 7 kg IFB 6.5 kg చూడండి MRP ఎంత ఉంది మేము ఎంత ఇస్తాం అన్ని ఇచ్చింటాం మ్యామ్ అండ్ సి దిస్ ఇస్ రియల్ మీకు అన్ని కూడా డిస్కౌంట్ లోనే ఉంటాయండి 50 నుంచి అప్ టు 80% డిస్కౌంట్ స్మార్ట్ ఇన్వర్టర్ 6.5 kg LG ఓకే 6.5 kg ఉంది అండ్ సి దిస్ ఇస్ ఆల్సో ఇది వర్ల్పూల్ ఓకే దిస్ ఇస్ ఆల్సో వర్ల్పూల్ ఓకే ఇదేమో వైట్ వచ్చింది బ్లాక్ వచ్చింది లాయిడ్ అన్నీ కూడా టాప్ లోడెడ్ అనమాట అలాగే ఫ్రంట్ లోడెడ్ కూడా ఉంటే చూపిస్తాను ఫ్రంట్ లోడ్ దిస్ ఇస్ ఐసెన్స్ ఓకే మార్క్యూ బ్రాండ్ IFB ఇది వచ్చేసి IFB అన్ని బ్రాండ్స్ వస్తూ ఉంటుంది పోతా ఉంటుంది మ్యామ్ అట్లనే దిస్ ఇస్ రిఫ్రిజిరేటర్స్ కింద చూసాం కదండి దిస్ ఇస్ సామ్సంగ్ రిఫ్రిజిరేటర్ ఓకే సి మ్యామ్ ఓకే సామ్సంగ్ and see this is also సామ్సంగ్ ఇది పైన వస్తుంది రిఫ్రిజిరేటర్ కదండి this is the refrigerators ప్రైస్ ఎలా ఉంటాయి ఇవి ఇప్పుడు దీనిపైన వేసేసి ఉంటాం మ్యామ్ దిస్ ఇస్ MRP is 41,990 we are selling for 28,000 rupees ఇది 28,000 ఇది వచ్చేసి 19,500 MRP ప్రైస్ మీద MRP is 26,990 we are selling for 19,500 ఓకే ఇవన్నిటి మీద కూడా వారంటీ ఇస్తారండి అవును 1 year వారంటీ ఉంటుంది 1 year వారంటీ ఉంటుంది this is Samsung 31,990 మీరు ఇచ్చే 20,500 అన్నిటి మీద కూడా మనకి 1 year వారంటీ ఉంటుంది అనమాట కంపెనీ వారంటీ ఓకే నెక్స్ట్ అది కూడా సామ్సంగ్లోదే 45,990 ఉంది 29,800కి ఇస్తున్నారు ఇది వచ్చేసి గోద్రేజ్ 6-in-1 కన్వర్టబుల్ ఫ్రీజర్ వస్తుంది దీనికి ఓ పెద్దది ఓపెన్ చేద్దాం అండి ఇలా వస్తుంది అది చాలా పెద్దది వచ్చేసింది ఓకే అమేజింగ్ ఉంటాయి మ్యామ్ బాగున్నాయి ప్రోడక్ట్ కూడా సూపర్ ఉంటుంది ఏం ప్రాబ్లం ఉండదు కదండి అన్నీ మంచి జస్ట్ స్మాల్ స్క్రాచెస్ ఉంటాయి అంతే అదే ఇది ఒకటి బాస్కా బాష్ ఓకే ఫుల్ సీల్ ప్యాకెట్స్ కదా చూడండి జస్ట్ 55,200 అండి యాక్చువల్ ప్రైస్ 79,000 ఉంది 79,000 ఉంది సో మిడిల్ క్లాస్ వాళ్ళు తీసుకోవాలంటే మనకి ఇలాంటివేనండి అన్నీ తీసుకోవచ్చు అందరూ తీసుకోవచ్చు ఏ ప్రైస్ మన బడ్జెట్ని బట్టి సెట్ చేసుకోవచ్చు 23,000 ఉంది 36,000 MRP ప్రైస్ అయితే 41,990 27,000 సామ్సంగ్ అండ్ ఇదన్నీ సౌండ్ బార్స్ మ్యామ్ రియల్మీ సామ్సంగ్ ఓకే అన్ని బ్రాండ్స్ ఉంటాయి మ్యామ్ LG ఓకే జెబ్రానిక్స్ సోనీ ఇవన్నీ సౌండ్ బాక్సెస్ అన్ని ఇక్కడికి వస్తే మీరు చూసుకొని టెస్టింగ్ కూడా చేసుకోవచ్చు అనమాట ఓకే బాగున్నాయి ఇవేమో సూట్కేస్లు ట్రాలీలు ఇవేమి అమెరికన్ టూరిస్ట్ VIP అరిస్టో అన్ని ఉంటాయి మ్యామ్ ఇట్లాంటి రకరకాలు ఉంటాయి ఓకే కూలర్స్ ఓనిడా బ్రాండ్ అండ్ వెక్ట్రా హిండ్వేరా ఓకే అండ్ సింఫోనీ అన్ని బ్రాండ్స్ ఉంటాయి మ్యామ్ ఓకే అన్ని హోల్సేల్ ప్రైస్ ఏసీస్ టీవీస్ చూడండి టీవీస్ ఇవి టీవీలా లాస్ట్ టైం అడిగారండి టీవీలు కూడా చూపియండి నెక్స్ట్ వీడియోలో అని మ్యామ్ LG సామ్సంగ్ ఓకే అది ఎన్ని ఇంచెస్ 65 ఇంచెస్ అది 65 ఇంచెస్ OLED ఇవి 55 అన్ని వస్తూ ఉంటుంది పోతా ఉంటుంది మేము దగ్గర స్టాక్ ఈ రోజు ఉండదు రేపు ఉండదు ఎల్లుండి ఉండదు స్టాక్ వస్తూనే ఉంటుంది కాబట్టి మీరు త్వరగా వచ్చేసి చక్కగా తీసేసుకోండి దిస్ ఇస్ AC పానాసోనిక్ అన్ని దాంట్లో వస్తూ ఉంటుంది మ్యామ్ డైకిన్ ఇవేం సీటర్స్ దిస్ ఇస్
లాంగ్ చైర్ కుర్లాన్ లాంగ్ చైర్ కుర్లాన్ 10,000 రూపీసా? బాగుంది కదా. ఓకే, ప్రైస్ మటుకు ఏం చెప్పక్కర్లేదండి, మంచిగానే ఇస్తూ ఉన్నారు. బ్రాండెడ్లోనే చక్కగా డిస్కౌంట్ ఇస్తూ ఉన్నారు. పైన వచ్చి స్టవ్ ఉంటాయి, స్టవ్ హాబో. ఓకే, కింద వచ్చి ఓవెనా? స్టవ్ కమ్ ఓవెనా? సూపర్ అండి. ఓ, ఎంత ప్రైస్ ఇది? బాగుంది. ఎంత ప్రైస్ ఇది? 25,000. సూపర్ ఉంది కదండి. కరెంటుదా లేకపోతే ఎలా? ఇది లేదు మ్యామ్, కరెంట్ కింద కరెంట్, ఇది గ్యాస్, పైన వచ్చి గ్యాస్ పిక్ చేసుకోవచ్చు. వెనకాల ఉంది చూడండి. ఓకే, ఇక్కడ గ్యాస్ పిక్ చేసుకోవచ్చు అనమాట. చూడండి, కింద ఏమో ఓవెన్ ఇచ్చారు. ఇప్పుడు ఓవెన్ వల్ల పైన గ్యాస్కి ఏం ప్రాబ్లం రాదుగా? ఏం లేదు మ్యామ్, దాని సౌండ్ లేదు. నాకు నచ్చింది ఇది. దిస్ ఇస్ డిష్వాషర్, మీడియా డిష్వాషర్, మీడియా స్టార్టప్ కంపెనీ. ఓకే, 15,000 ఓన్లీ. చూడండి మ్యామ్, ఇది ఎన్ని ప్లేట్స్ అండి? 13 plates, 12 plates, 13 plates. 13 12 ప్లేట్స్ అలా ఉంటుంది. కిందది this 8 plates మ్యామ్, డిష్వాషర్. అది డిష్వాషర్. వోల్టాస్ బెకో 9,000 రూపీస్. ఓకే, ఇది బాగుంది, డెఫినెట్గా బై చేసుకోండి. వచ్చి 20,000 ఉంది. 2 వచ్చేస్తాయి మనకి. ఇవన్నీ కూడా మైక్రోవేవ్ ఓవెన్స్ అనమాట. శాంసంగ్, బజాజ్ వచ్చింది, మార్కీ ఉంది, గోద్రేజ్ ఉంది. సో డిఫరెంట్ బ్రాండ్స్ అనేది కూడా ఉంది. ఇదేమో ఆక్వాగార్డ్స్, వాటర్ ప్యూరిఫైర్స్, వాక్యూమ్ క్లీనర్. This is geysers, water geysers. అదేలేండి, my OTG. సో అన్నీ కూడా ఒక దగ్గర ఉంటాయి అన్నమాట. మీరు ఒకసారి విజిట్ చేసేసేయండి. దగ్గరలో ఉన్న వాళ్ళు ఎవరైనా సరే నా నెంబర్కి చేస్తున్నారండి, నా నెంబర్కి కాదు, షాప్ వీళ్ళ నెంబర్ వచ్చేసి నేను డిస్క్రిప్షన్లో ఇస్తాను. స్క్రీన్ మీద స్క్రోల్ అవుతూ ఉంటుంది. స్టార్టింగ్ ఉండేది నా నెంబర్కి చేయకండి. చిమ్నీ అదే. ఓకే, ఇవన్నీ చిమ్నీసే. సో ప్రైస్ ఎంత నుంచి ఉంటుందండి ఇవి? మేము హోల్సేల్ ప్రైస్ మేము జస్ట్ క్లారిఫై చేస్తాను. 29,490 is MRP. We are selling only for 10,500 rupees. 10,500 ఓన్లీ. ఓపెన్ చేయనా మ్యామ్ ఇది? సో మనకి ఇది ఒకటి ఓపెన్ చేసి చూపిస్తారండి ఎలా ఉంటుందని చెప్పేసి. హిండ్వేర్ అండి బ్రాండ్ ఇది. ఓకే, జస్ట్ 10,500 రూపీస్. సో ప్యాకింగ్ అయితే మనకి ఇలా వస్తుంది, బ్లాక్ ఇది. సో ఇక్కడ మనకి ఆన్ చేసి కూడా చూపిస్తున్నారండి, చూడొచ్చు. ఓ, హ్యాండ్ ఇలాంటివి వచ్చేస్తుందా? సౌండ్ కూడా వస్తుంది చూడండి. ఓకే, ఇలా అంటే ఆఫ్ అయిపోతుంది. సో టచ్ ప్యాడ్ వస్తుంది అనమాట. 1 2 3. ఓకే, చూడండి ఎంత బాగుందో కదా. జస్ట్ 10,500 అనమాట. ఇంకా ఇందులోనే వేరే ఉన్నాయి కదండి, డిఫరెన్స్ ఉంటాయి. అన్నీ కూడా టచ్ ప్యాడ్స్ ఉంటాయి కదా, బటన్స్ కాకుండా. ఓకే, సో నెక్స్ట్ వచ్చేసి స్టీల్ సామాను కూడా వస్తుంది. స్టీల్ సామానము, స్టీల్ సామాన్ ఎట్లంటే ఈ హండీ సెట్ వస్తాయి కదా, హండీ సెట్స్ అట్లా అంటే 6 pieces దాంట్లో ప్లేట్స్ అని. ఓకే, వస్తూ ఉంటుంది. టైమింగ్స్ ఏంటండి? మార్నింగ్ 10 to 6:30 to 7. దట్స్ ఆల్. 6:30 to 7 కంతా క్లోజ్ అయిపోతుంది. సో ఈ టైంలో మీరు రండి. మధ్యాహ్నం లంచ్ బ్రేక్ ఏమన్నా? లంచ్ బ్రేక్ ఉంటాయి మ్యామ్, అది కస్టమర్స్ని బట్టి మీరు అటు ఇటుగా చూసుకుంటారు, అడ్జస్ట్ చేసుకుంటారు టైంని. ఓకే, వచ్చేసి జిమ్ సైకిల్. ఏం బ్రాండ్ ఇది? బ్రాండ్ మ్యామ్ దిస్ ఇస్ RPM ఫిట్నెస్ అనేసి. ఓకే, జిమ్ సైకిల్స్, థ్రెడ్మిల్స్. ఏది ట్రెడ్మిల్స్? ఓకే, థ్రెడ్మిల్స్. ఇవన్నీ ప్యాకింగ్ కింద గోడౌన్లో ఉన్నాయండి, అందుకే మీకు ఇక్కడ ఫొటోస్ చూపిస్తున్నాను నేను. ట్రెడ్మిల్స్ అన్నీ ఉన్నాయి, జిమ్ సంబంధించినవి అన్నీ ఉంటాయి మ్యామ్. ఇది ఎంత పడుతుంది ప్రైస్? దిస్ ఇస్ 10,000 రూపీస్. ఇది 10,000. ఇది వచ్చి 4,000 రూపీస్ పడతాయి. ఇది 4,000 రూపీస్. సైకిల్స్ ఉంటాయి మన దగ్గర. ఓకే, నార్మల్గా బైసికల్స్ కూడా ఉంటాయి. షూజెస్, లేడీస్ షూజెస్ ఉంటాయి మ్యామ్. ఓకే, షూజెస్, చెప్పల్స్ అన్నీ ఉంటాయి. హోల్సేల్ ప్రైస్ ఉంటాయి. హోల్సేల్. ఏం బ్రాండ్ ఇది? బేబీ. చూడండి, దిస్ ఇస్ షూజెస్. ఓకే, అన్ని ప్రైస్ తక్కువే ఉంటాయి మీకు. ఎంత ఉంటుంది స్టార్టింగ్ మామూలుగా? మ్యామ్ చూడండి మ్యామ్, దిస్ ఇస్ 5,695 is the MRP. ఓకే, we are selling only for 800, 850 రూపీస్ అలా ఇస్తూ ఉంటారు. ఒక్కొక్క దాంట్లో ఒక్కొక్క చూపించాక
And see, this is also chappals. ఓకే And see, ఇవి అవి ఎంత చూపించినట్టు ఇవన్నీ అవేనా దాన్ని అంతే. ఓకే పూమా కూడా ఉందా అన్నీ ఉంటాయి. అన్ని బ్రాండెడ్స్ Oh, mix. ఓకే అండి